กได้แล้วบ่พวกนั้น มีผู้ใดเฮ็ดเป็นแล้วบ่ เป็นเบิดซุคนอยู่บ่ อันหมู่เฒ่าๆ นั่นบ่เป็นบ่ ตากับยายบ่เป็นบ่ เฮ็ดเป็นแล้วบ่ พ่อใหญ่บ่ทันเป็นบ่ อุ้ย นั่นแหละ หังเฒ่า หังกิเลสหลาย เพียงสั้นล่ะ บ่จะคิดได้ว่าคนเฒ่ามันกิเลสลด สงสัย แม่นอยู่บ่ แม่นอยู่บ่ อยู่ เนาะ พวกนั้นเป็นแล้วเนาะ เออ อันผู้อันตั้งใจพาหมู่มา เท่านั้นแหละ เป็นชัดเจนดีบ่ ชัดบ่ เออ ทั้งสอง ผู้นั่นเดซัน ได้อยู่บ่ บ่ต้องกำลังแหม ให้มันเป็นแหม มันสิไม่กำลังหยัง ก็นั่งฟังอยู่เดี๋ยวนี้อยู่ การจับจุดอุณาโลมนั่นน่ะ มันเป็นกำลังของสมถะ ที่เฮาเอา เอิ้นว่าทรงฌาน ถ้ากำลังของสมถะ หรือกำลังฌานมันพอ เฮาสามารถรักษาความสงบนิ่งได้นาน กำลังวิปัสสนา คือการรู้แจ้งเห็นจริงตามความเป็นจริง เอิ้นว่ากำลังของสมาธิ สมาธินี่บ่แม่นว่ามานั่งหลับตาเด้อ พวกเจ้าฟังดีๆ เด้อ สมาธินี่ จิตตั้งมั่นในความสงบ อันเป็นอุเบกขา แต่ว่ามันบ่ทันได้ถึงอุเบกขา เพราะว่ากำลังของสมถะ กำลังของฌานพวกเจ้าบ่พอ ความสงบอันเป็นอุเบกขามันบ่พอ คือเฮาคิดได้อยู่ เฮาคิดได้อยู่ว่าทุกสิ่งทุกอย่างเกิดขึ้นแล้วก็ดับไปทั้งเบิดล่ะ บ่ควรยึดมั่นถือมั่น เฮาคิดได้อยู่เด้ แต่ว่าความรู้สึกของเฮาออกได้ เพราะว่ากำลังของสมถะบ่พอ เออ นั่นแหละ ฉะนั้นพวกเจ้าต้องไปทรงฌานให้มันมากๆ ให้อยู่ในอารมณ์อันเป็นอุเบกขา ก็เลยบอกให้พวกเจ้าทรงไว้หั่น จับจุดไว้หั่น จับไว้หน้าผากนั่นแหละ บ่ว่าสิฝึกให้มันชำนาญ แม้กระทั่งการย่างไปย่างมาก็ให้มันได้ เข้าใจบ่ล่ะ เออ ฝึกให้มันชำนาญเด้ เวลาเฮาคิดถึงความเป็นจริงว่าร่างกายบ่เป็นของเจ้าของ เป็นแบบนั้นแบบนี้ มันคิดได้อยู่ บัดนี้กำลังสมถะกับกำลังของวิปัสสนานี่ เสมอกันเด้ มันจั่งวางความรู้สึกออกได้ คำว่ารู้สึกนี่คือรู้สึกพอใจกับไม่พอใจเด้ วางความพอใจออกได้เด้บัดนี้ นั่นแหละ พวกเจ้าจำเทคนิคอันนี้ไว้โลด เวลาเฮาอ่านหนังสือหรือว่าเวลาเฮาฟังธรรม เพิ่นอธิบายมานี่เนาะ แม่นความเพิ่น แม่นความเพิ่นเด้ มันคิดได้อยู่เด้ เออ คิดก็ตรงต้องตามความเป็นจริงนั่นแหละ แต่ว่ามันวางความรู้สึกในความยึดมั่นถือมั่น ความรู้สึกในความโกรธ หรือความพอใจหรือบ่พอใจนี่บ่ได้ เพราะว่ากำลังสมถะบ่พอเด้อ บ่ซั้นเพิ่นสิเดินจงกรมเฮ็ดหยัง เพิ่นเดินหาความสงบของเพิ่นเด้นั่น เออ เดินจงกรมก็เดินหาความสงบ เดินสมาธิ นั่งก็นั่งสมาธิ คำว่าสมาธินี่บ่ได้หมายเอาท่าเด้อ หมายเอาความสงบ ปราศจากการคิด หรือว่าความสงบอันเห็นความคิดที่วิ่งไป เห็นตามความเป็นจริงว่าทุกสิ่งนี่บ่เที่ยงแท้ บ่แน่นอน เห็นความเกิดดับของความคิดก็เห็นได้นะ มันเป็นความ เรียกว่าสงบอันเกิดจากปัญญาเด้ สมาธินี่ บ่แม่นท่านั่ง พวกนั่งนั่นนะ มันเป็นการเพ่งฌาน ฌานเพื่อสิให้เกิดการหยุดคิด เพื่อสิให้มีกำลังวางความรู้สึกออก วางความรู้สึก คำว่าความรู้สึกนี่บ่แม่นความรู้สึกทางกาย เป็นความรู้สึกทางใจ คือพวกเฮาเคยสูนอยู่ดอกนะ ไผก็เลยเนาะ เออ เวลาเฮาสูนนี่คนมันเป็นจั่งใดพวกเจ้าว่า กัดแก้วกัดคางอยู่ แม่นบ่ เฮ็ดหยังเขาบ่ได้นะ เวลามันสูนมันโมโห นั่นแหละ ถ้าคนที่มีกำลังสมถะพอ กับรู้แจ้งเห็นจริงตามความเป็นจริงว่าสิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็ดับเป็นธรรมดานี่นา ถ้ากำลังมันพอเสมอกัน ความรู้สึกนี่ขาดออก แม่นผู้ใดสิมาด่า มาแย่ง มาชิง มาหยังก็แล้วแต่ ที่เฮ็ดให้เฮาโกรธนั่นน่ะ กำลังสมถะพอ กำลังของสมาธิก็พอคือกัน มันสิบ่มีความรู้สึกโมโห เข้าใจบ่ล่ะบาดนี้ นี่แหละ ฟังซื่อๆเข้าใจ อ่านก็เข้าใจ คิดก็เข้าใจ คิดลงได้ มันแม่นความเพิ่น แม่น แม่น เนี่ย แต่ว่าเวลากระทบนี่ กระทบนี่ก็คือ เขามาด่าอีหลีนี่แหม มึงเฮ็ดจังซั่น มึงเฮ็ดจังซี่ บ่แม่นแนว บ่ถืกจังซั่นจังซี่ มึงขอโทษกูเลย อีห่ามึง จังซี่ นี่แหละเอิ้นว่ากระทบจริงบัดนี้ ขนาดว่าเจ้าของว่ามาภาวนา มาภาวนา แต่ว่าความรู้สึกยังโมโหอยู่นี่นา นี่ เพราะว่ากำลังของสมถะ กำลังของความสงบทางใจของเฮา ของมันบ่พอ มันบ่ถึงกัน กำลังฌานบ่ถึง นั่นแหละ เลยเอิ้นว่าหลายๆอย่างนั่นแหละ จักสิสื่อสารยังไงดี สมาธินั่นน่ะ ให้ทำความเข้าใจดีๆเด้อ สมาธิแปลว่าความสงบ หรือว่าจิตตั้งมั่นในความสงบอันเป็นอุเบกขา แต่ว่าเฮาบ่ทันได้ถึงขั้นนั้น ให้ทุกคนเข้าใจซะว่า มันเป็นหยังคือวางบ่ได้ ทั้งๆที่ฟังธรรมก็เข้าใจอยู่ เพราะว่ากำลังของสมถะหรือฌานของเจ้าบ่พอ กำลังมันบ่เสมอกัน มันเลยวางบ่ได้เด้อ ฉะนั้นบ่ซั้นเพิ่นสินั่งหลับตานิ่งๆ เพิ่นสิเบิ่งลมหายใจเฮ็ดหยัง นั่งรู้ลมหายใจเข้าออก หายใจเข้าพุท หายใจออกโทจังซี่ นั่นเป็นการหยุดความคิด หยุดหยัง หยุดบ่ให้มันคิดในความอยากได้ อยากดี อยากมี อยากเป็น ก็เลยเอาคำบริกรรมมาใส่แทน คิดแทนคำเดียว พุทโธนี่บ่ฮักไผ บ่ซังไผดอก แต่ว่าต้องประกอบกับลมหายใจเด้ หายใจเข้าพุท หายใจออกโท เฮ็ดอยู่จังซั่นแหละ นั่นคือเขาเจ้าหากำลังของฌาน หรือกำลังของสมถะ หรือเอิ้นว่า ถ้าปีติเกิดได้ ความสงบมันก็อยู่ในระหว่างขั้นกลางแล้วเด้อ ถ้าปีติเกิดได้ คือพวกเจ้าเป็นนี่ นั่นแหละคืออาการปีติ เอิ้นว่าปีติ แต่ว่าเฮาเอามารวมไว้ระหว่างกลางหน้าผาก มันจั่งเกิดขึ้นง่าย ถ้าเอาไว้หม่องอื่น มันเกิดขึ้นยาก แล้วมันก็เผลอได้เร็ว ถ้าเอาไว้หน้าผาก มันสิรู้สึกตัวได้เร็ว แล้วก็สามารถสร้างให้เกิดขึ้นได้เร็ว ตอนนี้พวกเจ้าฟังธรรมอยู่ มันบ่ทันได้เกิดแม่นบ่ แค่พวกเจ้าเหลือบตาดูปลายจมูก หายใจเข้านี่ หรือแย้มปากขึ้นมานิดหนึ่ง พืด มันขึ้นเลย ขนลุกซ่าขึ้นมาแล้วก็เกิดอยู่ในระหว่างกลางหน้าผากไป พวกนี้ พวกเจ้าก็คือคอยประคอง ระวังอย่าให้มันออก แล้วพวกเจ้าก็ฟังธรรมเข้าใจได้ดีกว่าเก่าอีก เข้าใจบ่ล่ะบาดนี้ เฮ็ดได้ ทั้งๆที่มืนตามันก็เกิดได้เด้อ เอาพวกใหม่นั่นแหละ พวกอุดรน่ะ บ้านเดียวกันนั่นแหละ ด่ากันอยู่นี่ ด่ากันอยู่นี่ จะสิอธิบายว่าจั่งใดมันจั่งสิลงโตแบบทุกคนเข้าใจได้ บ่ต้องสงสัยอีก ให้พวกเจ้าจับจุดอุณาโลมเด้อ ศัพท์นี่บ่มีในบัญญัติดอก แต่ว่าเฮาคิดขึ้นมา เพื่อให้มันเข้าใจง่ายๆ ว่าอยู่ระหว่างกลางหน้าผาก ตอนที่เฮาแย้มปากสูบลมหายใจเข้า มันเย็นในกระดานหน้าผากพุ้นตั๊ว แม่นบ่ นั่นผู้นั้นเป็นอยู่ ผู้อยู่กลางเด้ เป็นบ่ ผู้นั้นเด้ บัดนี้ ของเจ้ามันเป็นจั่งซี้ ของเจ้ามันบ่ขึ้นนี่แม่นบ่ มันออกข้าง ข้อยบ่เป็นผู้เฮ็ดนำพวกเจ้า ข้อยก็ยังฮู้จัก เนาะ ตากับยายต้องไปฝึกให้มันได้เด้อ ตากับยาย ถ้าพวกเจ้าอยู่แค่นี้นั่นน่ะ พรหมโลกเป็นของพวกเจ้าแน่นอน บ่ต้องไปสวรรค์ แต่ว่าที่จริงข้อยอยากให้ไปนิพพานเบิดนั่นแหละ มันถึงสิตกค้าง ความตายบ่มีนิมิตหมาย ย่างไปดีๆ หัวใจช็อกขึ้นมาซื่อๆ ตายเลยก็มี แต่ว่าอารมณ์จิตสุดท้ายในขณะที่เฮาทรงฌานไปนั่นน่ะ ในขณะใจมันขาดปึ๊บ มันไปวาบขึ้นอยู่ในภพพุ้นเด้ อันนี้ของจริงเด้ ง่ายๆ ส่ำนี้แหละ พวกเจ้าสังเกตความคิดของพวกเจ้า พวกเจ้าบ่กังวล เวลามันเป็นอันนี้ เข้าใจบ่ล่ะ เวลามันเป็นอันนี้ พวกเจ้าสิบ่กังวลหยังเลย พวกเจ้าสินิ่งๆ นิ่มๆ อยู่ในระหว่างกระดานหน้าผากนั่นแหละ สินิ่งๆ นิ่มๆ บ่ห่วง บ่ห่วงผู้ใด บ่ห่วงทรัพย์สมบัติใด เวลาเฮาเป็น แม่นบ่ นี่แหละเอิ้นว่ากำลังของสมถะ หรือเอิ้นว่าหยุดคิด เอาไว้แบบนี้ ให้มันอยู่นี่ ประคองไว้ รักษาไว้ อย่าให้อาการนี้หาย ตอนเฮาฝึก เฮานั่ง เวลาเฮานี่ค่อย เวลาเฮาสิย่างนี่ เฮาก็ค่อยๆ ลุกไป คือไปฝึกให้เจ้าของชำนาญนะ ค่อยลุกขึ้นย่างไป ย่างเฮ็ดไปนำก็ได้เด้ บ่ได้หลับตาเด้ มืนตาเด้อ อยากให้พวกเจ้าฝึกจนชำนาญ อันนี้เอิ้นว่า เฮาสิได้กำลังของสมถะ คำว่าสมถะคือ เอาความคิดไปไว้จุดใดจุดหนึ่ง ให้เกิดความรู้สึกทางปีติ อันนี้เอิ้นว่าปีติก็แม่น ปีติ ปีติมันมีอยู่ห้าอย่าง ที่ในหนังสือว่า ที่จริงมันมีมากยิ่งกว่านั้นอีกนะ ความจริงคนฝึกอีหลีนี่สิเห็นมากกว่านั้นอีก เฮาเว้าตามตำรา พระคุตกายปีติ ขนลุก ขนหัวลุก ขนคิงลุก เนี่ย ขนพองสยองเกล้า ในภาษาเขาเจ้าแปลไว้ เป็นจั่งซั้น พระผรณาปีติ มีความอิ่มเอิบ อิ่มในใจเฮา อิ่มลึกๆ อิ่ม มีอาการโยก โยกซ้ายโยกขวา โยกหน้าโยกหลัง มีอาการโยกพร้อมนะ ตัวนี้ พระโอกันติกาปีติ บัดนี้ เกิดแสงสว่างขึ้น จักสิแสงทางใดก็แล้วแต่ เบิดซุแสงแล้วเอิ้นว่าโอกันติกาโลด พระอุพงคาปีติ เหมือนกายจะลอยขึ้นนะ มันคือเฮาสิลอยอีหลีเด้นี่ ประเภทนั่ง ประเภทนั่ง แต่ว่ายืนก็เป็นเด้ เดินจงกรมก็เป็น เวลามันเข้าสู่ฌานสอง แต่สิเว้าเรื่องฌาน โอ้ บ่อยากเว้าดอก ซื่อมันเอามาเถียงกันซื่อๆ เนาะ มันสิเป็นจั่งซั้น หรืออุปจารสมาธินี่ ความสงบขั้นนี้สิมีสิ่งที่มาอุบัติขึ้นให้เฮาคิดนำ อุบัติขึ้น หรือว่าปรากฏขึ้นให้เฮาคิดนำเด้ อันนี้ คือเฮาบ่เคยเห็นแสงสว่างวาบมานี่ มืนตาปั๊บโลดนั่น ออกจากสมาธิแล้ว เข้าใจว่าล่ะ ออกจากความตั้งมั่นในความสงบ เด้อ คำว่าสมาธินี่ จิตตั้งมั่นในความสงบ อันเป็นอุเบกขา ที่จริงมันอุเบกขาอยู่แล้ว แต่ว่าเฮานั่นน่ะ ไปตกใจกับมัน ตกใจเวลาเห็นแสงสว่าง บางทีก็มีเสียงสวดมนต์ดังจากฟ้า เสียงสวดมนต์ดังจากภูเขา สำหรับผู้อยู่ใกล้ภูเขา หรือเสียงสวดมนต์อันเกิดขึ้นบ่มีที่มานะ เสียงสวดมนต์ เสียงตีฆ้อง เสียงตีกลอง แบบโบราณโบราณเฮา ผู้ใดอยู่ใกล้ภูเขา บางทีว่า วันศีลวันพระสิได้ยินเสียงฆ้องเสียงกลองออกมาจากหั่น มันเป็นวัดเก่าตั๊ว มันเป็นนั่นเก่าตั๊ว อย่างนั้นนะ เมืองบังบดตั๊วก็ว่าไป ลักษณะนั้น แต่ว่าเฮานี่คิดออกไปแล้ว เฮาบ่อยู่ในอาการนี้ ให้พวกเจ้าอยู่ในระหว่างอาการปีติอันเกิดขึ้นระหว่างกลางหน้าผากนั่นโลดเด้อ บัดนี้ให้เข้าใจดีๆ โลดว่า เวลาแสงเกิดขึ้นก็ซ่าง อย่าคิดนำมัน นี่เอิ้นว่ารักษาความสงบได้ มันหูยินซื่อๆ มันเห็นซื่อๆ บ่ต้องไปคิดปรุงแต่งตาม ถ้าคิดปรุงแต่งตาม แสดงว่าถูกหลอกออกจากความตั้งมั่นในความสงบแล้วเด้อ นั่นแหละสมาธิ สมาธิมันแปลว่าจิตตั้งมั่นในความสงบ อันเป็นอุเบกขา อุเบกขามันก็มีอยู่ในสามระดับนั่นแหละ ขณิกะสมาธิ อุปจารสมาธิ อัปปนาสมาธิ ตัวอัปปนานี่มันถึงยากอยู่ดอก แต่ว่าเฮาก็ต้องเพียรพยายามฝึกไป ฝึกไป อันนั้นมันสิขาดออกจากร่างกาย ใจมันสิขาด อันนั้นเด้อ ใจมันสิขาด มันสิเป็น บางทีก็ว่า เอ้า กูคือบ่บริกรรมมั่ง เห็นแต่ลมมั่ง โอ้ โตกูหายไปไสมั่ง นี่มันคิดออก เห็นบ่ อิหยังก็ซ่างให้รู้อยู่กับลมนะ เฮาเอาคำบริกรรมมาเป็นเครื่องควบคุมความคิด อย่าคิดออก ก็เลยเอาคิดแต่พุทโธนั่นแหละ แต่ว่าต้องแนบกับลมเด้ หายใจเข้าพุท หายใจออกโธอยู่จั่งซั้น เมื่ออาการปีติเกิดขึ้นก็ให้มันรู้ว่าขนลุกขนพองสยองเกล้า อาการอิ่มเอิบคือสิน้ำตาไหลก็ให้รู้ อาการคือสิกายลอยก็ให้รู้ อาการโยกก็ให้รู้ รู้ซื่อๆ อย่าไปคิดออกเด้ เป็นหยังคือเป็นซี้วะ เป็นหยังวะ จั่งซี้ บ่แม่นคิดออกเด้ รู้สึกโตทั้งโยกทั้งสั่นทั้งคืออิ่มๆ คือสิไห้นะ คือสิไห้ก็มี และขนลุกก็ให้รู้ซื่อๆ ว่าขนลุกนะ คือเป็นแนวนี้ ผีบ่ เจ้ากรรมนายเวรมาเอาบุญบ่ หรือนั่นบ่ อันนี้บ่เด้ มันสิมีมากมายหลายนิมิต นิมิตคือสิ่งที่สิปรากฏให้เฮาเห็นนั่นเอง นิมิตทางเสียงนะ เกิดจากเสียงนั่นเสียงนี้ นิมิตทางภาพก็เห็นผี เห็นเปรต เห็นเทวดาอินทร์พรหมก็ว่าไป นิมิตทางกลิ่น กลิ่นธูป กลิ่นเทียน กลิ่นหอม กลิ่นเหม็นก็ว่าไป ให้แค่ได้ยิน ให้แค่เห็น ให้แค่รู้สึก ให้แค่ได้กลิ่นแหละ คือจุดหมายของเฮาต้องอยู่กับลมกับอาการปีตินี่แหละ อยู่กับลมกับอาการที่มันอยู่ในหน้าผากเฮานั่นแหละ อยู่ในกระดานหน้าผากเฮานั่นแหละ บาดนี้โตหายไป เหลือแต่ลมก็มี บางทีโตหาย เหลือแต่ลม จั่งซี้ ค่อยสั่นเข้า สั่นเข้า คล้ายๆ กับว่า บาดนี้สิมีความคิดหนึ่งผ่านเข้ามา เอ้า กูคือบ่บริกรรมวะ จั่งซี้ ก็บ่ต้อง ถ้ามันคำบริกรรมหายไปแล้ว เหลือแต่ลมก็เหลือแต่ลมนั่นแหละ ก็รู้แต่ลมนั่นแหละ ลมสิเป็นแท่งๆ ซะด้วยซ้ำไป มันสิเห็นลมเข้า ลมออก ลมเข้าออก แล้วลมนี่สิสั่นเข้า สั่นเข้า จากยาวๆ นี่ ลมอยู่ฮูดังเฮานี่ดิ โตนี่หายแล้วนี่ ยังแต่ลมปืดไปปืดมาอยู่นี่ เข้าออก เข้าออกนี่ สั่นเข้า สั่นเข้า หิบฮีเข้า หิบฮีเข้า อาการความรู้สึกหนึ่งสิเกิดได้บาดนี้ คือใจสิขาดบาดนี้ ย่านตาย ย่านตาย โอ้ คือเป็นแนวนี้วะนี่ ตื่นซ้ำ ออกจากสมาธิในขั้นสอง ขั้นสามคืออัปปนายากอยู่ เพราะว่าจิตกับกายนี่สิแยกกันโดยเด็ดขาดเด้บาดนี้ ถ้ามันเข้าไปขั้นสามแล้วก็คือว่าบ่มีตน บ่มีโต บ่มีหยังเลย เป็นผู้มีสติรู้อยู่ในความว่าง เลยเอิ้นว่าอุเบกขา ก็เลยแปลสมาธิ แปลว่าจิตตั้งมั่นในความสงบอันเป็นอุเบกขา หรือความว่างอันหาประมาณไม่ได้นะ ก็เลยแปลจั่งซี้ ตัวนั้นหายากอยู่ดอก แต่ว่าพวกเจ้าเนี่ยพยายามทรงฌานให้ได้นะ ถ้าเฮาทรงฌานได้นาน เนี่ย กำลังตัวนี้มันสิมี มันสิมีเวลาเฮาหั่นทำการพิจารณา เกี่ยวกับว่าเพิ่นคือว่าร่างกายบ่เป็นของเจ้าของนอ มันเป็นแนวใดนอนี่นะ เวลาเฮาพิจารณา เฮาทรงฌานได้นาน เฮาก็พิจารณาได้นาน เฮาก็วางได้เร็ว วางขาดออกจากความรู้สึกทางใจที่เคยมี ที่เคยเป็น ที่เคยห่วง ที่เคยเกลียด ที่เคยพอใจและบ่พอใจนั่นแหละ วางตัวนี้ วางความรู้สึก ความรู้สึกทางใจเด้ ความรู้สึกกายก็เป็นปกติธรรมดา คือคนเฮาธรรมดานี่แหละ หิวร้อนหนาวเป็นปกติ ความรู้สึกทางใจ ผู้ใดก็เคยสูนนะ คำว่าสูนนี่นะ ผู้ใดก็เคยดีใจคือกันนั่นแหละ เวลาได้นั่นได้นี่มาดีใจ มันสิเว้าอ้างหมู่อวดหมู่ ว่าลูกไปสอบได้เป็นครูนี่ มันสิเว้าไล่มาแต่ประวัติมันพู้นล่ะ โอ้ย มันฮู้ได้อีนางนี่ แบบนั้นแบบนี้นี่ มันสิเกิดรูปภาพ จดจำ ปลื้มกับมันน่ะ ปลื้มกับลูก หรือว่าลูกไปรับปริญญาหรือสอบได้ครูจั่งซี้นะ สิเว้า โอ้ย มันขยันจั่งซั้นจั่งซี้เด้ ว่า มันบ่ไปเล่นนำหมู่เด้ มันอยู่แต่มันเด้ ฮู้บอกง่ายจั่งซี้นะ อันนั้นแหละอาการดีใจเป็นจั่งซั้น นั่นละอาการหลง อาการหลงเป็นจั่งซั้น นั่นแหละความรู้สึกที่บ่รู้สึกโตว่าเจ้าของกำลังหลง ภพได้เกิดขึ้นแล้วเด้นั่นน่ะ แบบนั้น ภพเกิดแล้ว คือเฮาคิดฮอดลูกฮอดหลานก็ภพเกิดแล้ว เพียงแต่ว่าใจบ่ทันขาด ถ้าใจขาดตายปุ๊บก็ไปอยู่ใกล้ๆ เขาซะก่อนนั่นแหละ แต่ว่าสิมาแบ่งออกเป็นอารมณ์ซะก่อนมัน อารมณ์โกรธไปนรก อารมณ์โลภเปรต อารมณ์หลงสัตว์เดรัจฉาน บาดนี้อารมณ์ที่มีความคิดที่บ่ลงโตบ่ลงใจ เรียกว่าวิตกกังวลนั่นเอง อารมณ์นี้ไปเป็นอสุรกายเด้อ พวกนี้เป็นอสุรกาย นี่แบ่งอารมณ์ให้เป็นภพ ให้พวกเจ้าเข้าใจ แล้วเฮาสิเฮ็ดให้มันเกิดอารมณ์แนวหมู่นี้เฮ็ดหยัง เป็นหยังเฮาคือบ่ทรงฌาน เป็นหยังเฮาคือบ่เอาตัวนี้มันมาอยู่ในความเป็นอุเบกขาเวทนาเด้ อันพวกเจ้าเป็นเย็นๆ อยู่ในระหว่างกลางหน้าผาก เป็นอุเบกขาเวทนา กายมันรับรู้สึกได้นา มันสิเนียนๆ เข้ากับใจพร้อม ความรู้สึกนี่สิเนียนใส่กันระหว่างใจกับกาย ใจกายสิเนียนใส่กัน กึ่งหนึ่งของใจ กึ่งหนึ่งของกายอยู่ จั่งว่าเฮ็ดไว้ ถ้าคนเคยสงบเต็มที่ถึงฌานสี่ หรืออัปปนาสมาธินะ ถ้าได้นาน เฮ็ดนะ เฮ็ดดูเข้าดูเข้าซะไป บ่ทันได้สรุปทีเดียว เพราะว่าทุกคนบ่ทันเกิดอยู่ บ่ทันเคยเป็น เฮ็ดดูเข้าดูเข้า ดูเข้าดูเข้า เข้าฌานสี่นั่นแหละ เป็นดูเข้าดูเข้า ดูเข้าดอก จิตก็มีกำลังเด้บัด มันสิมีกำลังในการพิจารณาปะ ในการพิจารณาที่สิวางเรื่องราวต่างๆ ในความมีความเป็น คำว่าความมี คำว่าความเป็น เคยมีความรู้สึกรักคนนั้น เกลียดคนนี้ พอใจกับคนนั้น ไม่พอใจกับคนนี้ มันเลยวางความรู้สึกได้บัดนี้ ความรู้สึกใจนี่ถูกวางออก ว่ากำลังของฌานนี่ กำลังอาการปีตินี่ หรือกำลังของตัวนี้แหละ จิตตั้งมั่นในความสงบนี่ มันสิวางจากความรู้สึกเฮาได้ รู้สึกใจเด้ มันสิเป็นคนบ่เรื่องมากบัดนี้ นี่มันวางเป็นลำดับลำดับของมัน หรือคนที่วางเลยทีเดียวก็มีอยู่ แต่พวกเฮานั่นน่ะ บ่ทันวางเลยดอก ก็เลยว่ามันสิเป็นลำดับลำดับของมันอยู่ นั่นแหละ จั่งว่ามันสิเป็นแบบนั้น ก็เลยว่า หลายๆ คนฟังธรรมเข้าใจเบิดล่ะ มันรู้คือกันเบิดนั่นแหละ แต่ว่ารู้แล้วน่ะ มันเป็นหยังคือบ่วาง วางคลายออกจากความรู้สึกที่พอใจและไม่พอใจ สองอย่างเท่านั้น คนเฮานี่ ดิ้นรนขวนขวายเอาเฉพาะความรู้สึกที่พอใจตัวเดียว คือความสุข ปรารถนาสุขอย่างเดียว ให้ได้ดังใจอย่างเดียว เมื่อบ่ได้ดังใจเด้ ความทุกข์ก็เกิดขึ้นนำกัน สองอย่างนี่เสมอกัน แต่ว่าคนบ่เข้าใจแยกแยะมันเอง ให้พวกเจ้าไปเข้าใจตัวเองเอา ไปพิจารณาความรู้สึกนึกคิดของตัวเองเอาเด้อ ตะกี้กูบ่เคยได้ยินแบบนั้นแบบนี้ บัดนี้มาพิจารณาตามเพิ่นเบิ่งกันนะ แม่นอีหลี เนี่ย คนเฮานี่ปรารถนาสุข ปรารถนาความพอใจของเจ้าของอย่างเดียว เอิ้นว่าเห็นแก่โตก็แม่น เฮ็ดเอาตามอารมณ์ความรู้สึกของเจ้าของก็แม่น ถ้าบ่ได้เด้ สูนขึ้นเลย นั่น เห็นบ่ สุขกับทุกข์ก็คู่กัน พอใจกับบ่พอใจนั่นแหละ พอใจหรือสุข เนี่ย บ่พอใจคือทุกข์ นะ คู่กันเด้ แต่ว่าอุเบกขาเวทนานี่ พวกเฮาเป็นหยังคือบ่พากันอยู่ เป็นหยังคือบ่พากันหา แม่นบ่ล่ะ บ่ฮู้จักหม่องอยู่ บ่ฮู้จักหม่องเฮ็ด เพราะว่าแต่ละมื้อตื่นขึ้นมาปั๊บนี่คิดหาแต่แนวอยากได้เนาะ แนวได้ แนวดี แนวมี แนวเป็นเด้ ตื่นปั๊บมาคิดหาผู้นั้น คิดหาผู้นี้ สิไปหาผู้นั้น สิไปหาผู้นี้ สิไปเบิ่งงานอยู่หั่น สิไปตึกแหอยู่นี่ สิไปเบ็ดหม่องหั่น สิไปหาปูหาปลานั่น คิดหาหม่องงาน เนี่ย ดิ้นรนไปแต่จั่งซั้น คิดถึงบุคคลที่รัก คิดถึงบุคคลที่เกลียด มีสองอย่างนั่นแหละ บุคคลที่พอใจกับบุคคลที่บ่พอใจนั่นแหละ คิดหาจั่งซี้ ที่สิอยู่กับอุเบกขานี่มันยากคือหยังนี่ แม่นบ่ล่ะ ตั้งแต่เกิดมาเฮาบ่เคยเป็นจั่งซี้ บ่เคยได้ยินได้ฟังธรรมแบบนี้ แล้วก็บ่เคยมีผู้ใดสอนให้เรื่องอยู่กับอุเบกขาเด้อ มีตั้งแต่เว้ากันแบบโลกๆ โลกๆ เว้ากัน ซ่างมันเถาะ ปล่อยวางซะ ถิ่มซะเนาะ ถิ่มซะเนาะ มันเกินยื้อแย่ง มันเกินสิบังคับได้ มันเกินนะ มันเหลือใจ ก็เลยว่า ซ่างมัน ซ่างมัน นั่น มันบ่ช่างมันแบบพระเด้ มีแต่ว่าไปจั่งซั้นแหละ สู้เขาบ่ได้ เบิดกำลังสิสู้ เอ้า ซ่างแม่งดอก ตายเบิดนั่นแหละ ว่าดิ แต่ว่าเจ้าของอุเบกขาแท้ มันบ่เบกขาแท้เด้นั่นน่ะ มันเกินที่สิไปสู้เขาได้ เกินที่ยื้อไว้ เกินที่แย่งได้นะ เกินที่สิเอาชนะได้ ก็เลยเป็นจั่งซั้นที่จริงอะ เกิดเป็นความคับแค้นในความรู้สึกทางใจของเจ้าของคือเก่า ความรู้สึกทางใจเวลาบ่พอใจมันแสดงออกมาทางกายและวาจา เว้าก็โซกโฮกฮาก ด่าพุ้นด่าพี้ ทะลึ่งตึงตาอีก กัดแข้วกัดคางเนาะ เตะพุ้นเตะพี้เด้ ฮ้ายโวยวายหม่องหั่นหม่องนี่ มีเบิดเด้ นั่นแหละความรู้สึกทางใจมันจะส่งออกผลมาทางกายนี่เอง ฉะนั้นให้ทุกคนน่ะ อยู่ในจุดอุณาโลมนั่นแหละ ความรู้สึกทางใจยังส่งผลมาทางกายได้ บัดนี้ความรู้สึกทางกายเป็นหยังสิส่งผลไปทางใจบ่ได้ ก็เรียกว่าอุณาโลมนั่นแหละ เป็นจั่งซั้น ให้จับจุดอุณาโลม เพราะว่ากำลังของสมถะมันบ่พอ ความสงบจากความรู้สึกที่เคยเกลียด ที่เคยรัก ที่เคยโกรธ ที่เคยเกลียด มันบ่พอ ถ้าได้ความสงบตัวนี้มาแล้วเนี่ย พอแต่ฟังธรรมมันเข้าใจง่าย เมื่อเข้าใจง่ายมันก็วางได้ง่ายคือกัน ความรู้สึกทางนี้สิบ่เกิด นั่นแหละ นะ ให้ทุกคนแปลคำว่าสมาธิซะว่า จิตตั้งมั่นในความสงบ อันเป็นอุเบกขา ความว่าง คำว่าสมาธินี่ คือรู้แจ้งเห็นจริงตามความเป็นจริง ตามความเป็นจริงว่าทุกสิ่งเกิดขึ้นมาเท่าใดตายเท่านั้น ทุกคนเกิดมาเนี่ยหาความเที่ยงแท้แน่นอนบ่ได้เนาะเด้ เฮาก็เคยเห็นคนตายมาแล้ว เนี่ย ผู้ใดก็ตายทั้งนั้นเลย รวยก็ตาย จนก็ตาย รวยก็ป่วย จนก็ป่วย แม้แต่สัตว์แท้ๆ มันก็ยังป่วย มันก็ยังตายนี่ มันสิเห็นตามความเป็นจริง เมื่อมันเห็นไปตามความเป็นจริงแล้ว มันสิว่างออกจากความรู้สึกที่เคยมี มีหยัง มีความเข้าใจว่า มีความยึดมั่นถือมั่น เข้าใจว่า นะ เจ้าของนั่น เข้าใจว่าทุกอย่างบ่เที่ยงนั่นแหละ มันว่างออกว่า เข้าใจแล้ว ทุกอย่างบ่เที่ยงแท้แน่นอนเนาะ มันก็มีแต่ความเกิด มันก็มีแต่ความดับ คนเฮาเกิดมาเท่าใดก็ตายทั้งนั้นเนาะ แล้วมันสิไหลเข้าสู่การเห็นความคิด เฮาสิเห็นความคิด น่ะนี่ เห็นไปจั่งใด ตั้งต้นมาแล้วนี่ สุขกับทุกข์ทั้งหลายแหละเนี่ย เกิดขึ้นจากสิ่งที่เฮาคิด สิ่งที่เฮาคิดนี่ ที่เฮาทุกข์เพราะว่าเฮาเข้าไปยึดเอา ถือเอา ถือเอาในความมีความเป็น ถือเอาในความอยากได้อยากดีนั่นแหละ มันก็เลยเฮ็ดให้สุขให้ทุกข์เนาะ ต้นทุกข์ก็อยู่นี่ ต้นสุขก็อยู่นี่ เอ๊ะ การปล่อยวางมันก็ต้องอยู่นี่คือกันนะ หมายถึงอยู่ความคิดนั่นแหละ ใจนั่นแหละ จิตมโนวิญญาณก็อันเดียวกันล่ะพวกเจ้าเอ๋ย พวกเจ้าบ่ต้องไปงงกับมันดอก แต่ว่าจิตก็คือความคิด มโนแม่นหยังซั่น ก็หาใส่อันเดียวกันน่ะ วิญญาณแม่นหยังซั่น ความรู้สึก ตัวรับรู้ความรู้สึก เอิ้นว่าใจมั่ง เอิ้นว่าจิตมั่ง บ่ต้องไปสับสนกับมันดอก แนวซื่อมัน เบิ่งความรู้สึกนี่โลด ข้อยรวมมาให้แล้ว คนเฮามีความรู้สึกเนี่ย เว้าภาษาเฮาเด้นี่ จิตก็เป็นภาษาบาลี มโนก็เป็นภาษาบาลี วิญญาณก็เป็นภาษาบาลี เฮาเว้าความรู้สึกโลดเนาะ ง่ายดี ความรู้สึก นั่นแหละ หลายๆ คนเข้าใจ วิญญาณบ่แม่นตัวผีเด้ บ่แม่นออกไปเป็นตัว โอ้ย วิญญาณผู้นั้น วิญญาณผู้นี้เด้ วิญญาณตา วิญญาณหู วิญญาณจมูก วิญญาณลิ้น วิญญาณกาย วิญญาณใจ คนเฮาเวลาเห็นคนฮักเลยก็ฮัก ซังเลยก็มี เห็นหมาก็ตาม หมาตัวนั้นเป็นตาฮักเนาะ หมาตัวนั้นเป็นตาซังเนาะ อันนั้นแหละเอิ้นว่าวิญญาณตา มันเป็นจั่งใดนั่นน่ะ มันรับรู้ความรู้สึกว่าพอใจกับบ่พอใจนั่นเอง วิญญาณหู คือเฮาฟังเพลงแหละ เพลงนี้บ่ม่วน เพลงนี้ม่วน แน่ ก็พอใจกับบ่พอใจนั่นแหละ เอิ้นว่าวิญญาณหู วิญญาณจมูก กลิ่นคือกัน หอมดอกไม้ ดอกมะลิ หอมเนาะ เนี่ย มันพอใจ มันรับรู้ นั่นแหละเป็นจั่งซั้น คำว่าวิญญาณนะ นะ คำว่าสมาธิจึงให้ทุกคนพากันทำความเข้าใจเสียใหม่ว่า จิตตั้งมั่น คำว่าจิตนี่ คือความคิด มันก็ตั้งอยู่ของมัน ในความสงบ คำว่าสงบนี่แปลว่าบ่คิดออกไปหาเรื่องอื่นๆ อันเป็นอุเบกขานั่นเอง มันบ่คิดหาแนวอื่น มันก็เป็นอุเบกขาของมันตั๊ว มันก็เป็นหนึ่งอยู่จั่งซั้น บัดนี้เฮาบ่ฮู้จักวิธีว่าสิเอาไปวางไว้หม่องใด จั่งสิเป็นหนึ่งได้ จึงให้พวกเจ้าฝึกจับจุดอุณาโลมนั่นเอง เอานิ่มๆ นวลๆ เอาเย็นๆ ไว้ระหว่างกลางกระดานหน้าผากนั่น นั่นแหละวิธีวางความเป็นอุเบกขาวางไว้หั่น แล้วเฮาสิเห็นความคิดไป ถ้าคิดไปปั๊บ อันนี้ออกปั๊บ อ้าว ดึงขึ้นมาแต่แม่ เหลือบตาลงเบิ่งปลายจมูก สูดลมหายใจเข้า เพียงลัดข้อมือเดียวมันก็เป็นหั่นตั๊ว มันก็วืบขึ้นมา ขึ้นมาแล้ว สังเกตเบิ่งเด้อ ถ้ามันเป็นตอนนี้นะ มันบ่กังวล บ่คิดฮอดไผ นี่มันสิประคอง มันสิไปรักษาอันนี้ไว้ นั่นแหละอุเบกขาก็เลย เบิ่งเอา ตอนที่มันตั้งมั่นลักษณะนี้ มีความเกิดขึ้นลักษณะนี้ จิตเจตนาในการที่ไปฆ่าไผบ่มีเด้ นั่น เป็นศีลขึ้นมาแล้วเด้ พวกเจ้าเอ๋ย บ่คิดทำร้ายบุคคลผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สินเลย ความกังวลบ่มีเลย บ่อยากไปฆ่าไผ บ่อยากไปลักไผ บ่ไปกินเหล้าเมายา ไปหาข่มขืนไผดอก บ่ไปหาตั๋วผู้นั้นผู้นี้ บ่อยากกินเหล้าเมายานั่น ศีลมันก็เป็นแล้ว ศีลและสมาธิและอยู่นำกัน ถ้าผู้ใดรักษาอันนี้ไว้แล้ว ศีล สมาธิ ปัญญา รวมอยู่นำกันแล้ว ปัญญาคือหยัง ปัญญาคือเห็นความคิดนั่นแหละ ที่มันเกิดมันดับนั่นแหละ มันเกิดไปแล้ว ดึงขึ้นมาใส่จุดอุณาโลมเนี่ย มันดับล่ะ นั่นแหละ เห็นอันนี้ เห็นความเกิด เห็นความดับ เห็นความวิ่งไป เห็นความกลับมา ให้ทุกคนฝึกหัดเอา ฝึกหัดเอา ว่าสิเว้าให้มัน ว่าสิถอดอันความรู้สึกไปใส่ไผ มันถอดยากว่ะ มันถอดบ่ได้ว่ะ ทุกคนต้องเฮ็ดเอานะ บัดนี้ ทุกคนต้องเฮ็ดเอา มันอยากเว้าออกไปให้มันสุบเข้าความรู้สึกของคนพวกนั้นเลยนะ ถ้ามันเป็นแนวสุบได้สิ สุบเอา สุบเอาโลด นั่นแหละ จั่งว่าการแปลภาษาพูดภาษาเขียนนี่มันเว้ายาก เพราะว่าเฮาเอาความรู้สึกออกมาเว้า นี่คือภาษาใจ ภาษาใจสิมาแปลเป็นคำเว้าคำเขียนยาก ให้ทุกคนนั่นน่ะ ฝึกหัดด้วยตนเอง รู้ตนเอง เห็นด้วยตนเอง ยืนยันด้วยตนเอง บ่มีผู้ใดมายืนยันนำเฮาได้ดอก ว่าเฮาเกิดอาการนี้ ความรู้สึกนี้ เขาบ่ได้แม่นความรู้สึกเฮา เขาบ่ได้แม่นร่างกายเฮา ผู้ใดสิทักท้วงไปแนวใดก็ซ่าง ให้เจ้าของมั่นใจในตนเอง นั่น ให้มั่นใจในตนเองว่าเจ้าของเฮ็ดได้ บัดนี้เอา บางคนที่ว่าเฮาใส่ศัพท์ว่าเป็นนิ่มๆ น่วงๆ ก่อนที่เกิดขึ้นแล่นขึ้นไปสันจมูกเป็นเสียวๆ หน่อยๆ แล้วก็ขึ้นไปวุบอยู่ในนี้ นี่เป็นภาษาเว้า บัดอีกผู้หนึ่งอธิบายว่ามันเป็นตุบๆ ว่าเด้ นั่น ภาษาใจของไผของมัน แต่ว่าความรู้สึกเดียวกันนั่นแหละ จั่งซั้น ให้กลับขึ้นมาอยู่ในความอุเบกขา เรียกว่าทรงฌาน ในขณะใดที่เฮาทรงฌาน ความสังเกตทางความคิดก็คือว่ามันบ่กังวลนั่นเอง เวลาใดที่เฮาอยู่ในอาการนี้ ความรู้สึกนี้ เฮาสิบ่กังวลเด้ เฮาสิบ่คิดถึงอันสัตว์เลี้ยง บ่คิดถึงไฮ่นา ทรัพย์สมบัติที่มีวิญญาณและบ่มีวิญญาณ เฮาสิบ่คิดฮอดหมูหมากาไก่ เฮาสิบ่คิดฮอดผู้ใดเลย บ่คิดฮอดพ่อ บ่คิดฮอดแม่ บ่คิดฮอดผัว บ่คิดฮอดเมียเด้ นั่นแหละเอิ้นว่าความรู้สึกที่เป็นอุเบกขานั่นน่ะ เอาไว้หั่น ผู้ใดเฮ็ดไปเท่านี้ได้ ถ้าตายมันฮอดไปนิพพานพุ้น ลองเบิ่งแหมวะ ไปอีหลีนั่นแหล้ว ศีลสมาธิปัญญาก็อยู่นี่แล้ว มันบ่ไปคิดมีความรู้สึกเกลียดผู้ใดซังผู้ใดแหม มันบ่ได้มีภพมีชาติเอาเด้อ เฮ็ด ทำความเข้าใจให้ดี เฮ็ดไปเรื่อยๆ จั่งสิเข้าใจเองดอกนา เฮ็ดไปเรื่อยๆ จั่งสิถึงเองดอกนา อย่าเพิ่งถามเอาผลมัน ขอให้พวกเจ้าเฮ็ดไปจั่งซี้ล่ะ ทรงฌานไปจั่งซี้แหละ มันจั่งสิถึงนา แม้กระทั่งว่า รักษาศีลตลอดชีวิตได้ โดยไม่มีความคิดเลย ในการทำร้าย เบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ ถ้าผู้ใดมีความรู้สึกจั่งซี้ มีจิตจั่งซี้นะ ตลอดเท่าตาย มันก็ไปนิพพานคือกันนา ลองเบิ่งนา ก็มันบ่ไปโกรธไผ บ่เกลียดไผนี่แหล้ว มันว่างๆ มันเฉยๆ ของมันอยู่แหม คนเฮาโกรธเพราะว่าไม่ได้ดังใจ จึงมีการลัก การตี การฆ่า การทำร้าย การทำลาย กินเหล้าเมายา โกรธ เกลียด บ่พอใจ กลุ้ม กินเหล้า แม่นบ่ล่ะ ไปจั่งซั้นแหล้ว ก็อารมณ์นั่นนี่แหละเป็นภพเป็นชาติ ถ้าคนมีศีลห้าอย่างเดียวนี่นา มันทั้งไปของมันนา ลองเบิ่งนา ถ้าเฮ็ดได้ตลอดชีวิตนั่นนะ เฮ็ดไปจนเฒ่าตายนั่นนะ มันบ่อยากได้อยากดีกับไผเด้อัน แต่มันบ่ไปฆ่าไผแหม ฆ่าเด้จั่งอยากได้ ลักเด้จั่งเกิดอารมณ์ความรู้สึก เกิดเป็นภพไปแล้วนั่นน่ะ นั่นแหละ เข้าใจบ่ล่ะ แต่ละอัน เกิดขึ้นบ่ล่ะ อันพวกฝึกใหม่มื้อนี้นั่น ในสามคน แม่นเว้ากันก็เป็นได้เด้บาดนี้ พวกเจ้า ข้อยถามพวกเจ้านี่ พวกเจ้าประคองความรู้สึกตัวนี้ไว้เด้อ เฮ็ดได้บ่ตอนฟังธรรมอยู่เดี๋ยวนี้ นั่น เห็นบ่ ง่ายๆ อันนั้นเด้ เจ้าบ่ฮักไผบ่ซังไผเด้ เจ้านั่นแหละ ซี้เบิ่งเจ้านั่นแหละ ได้อยู่บ่ ผู้นั้นเด้ นั่นแหละเอิ้นว่าเฮ็ดได้บ่ กำลังฝึก อย่ามาเว้าแหม ข้อยให้มันเป็นเลยเด้ ผู้ใดอันมาแล้วบ่ได้ ข้อยสูนใส่โลด เจ้าเห็นบ่ได้สูน ก็จักสุบใส่โลดนี่นา แบบนี้นะ แบบนี้นาเนี่ยนา มันจักให้ได้ขนาดนั้นแหละ แล้วพวกเจ้าไปฝึกจนว่าชำนาญ แล้วพวกเจ้าสิเข้าถึงเองนะ เป็นเองแล้วสิเข้าถึงเอง นี่แหละ ฝึกง่ายๆ ข้อยเฮ็ดมา 27 ปีแล้ว ข้อยหาวิธีที่ง่ายที่สุดให้คักแล้วเนาะ สะเปะสะปะมานี่ ตั้งแต่ตั้งต้นได้นี่ 27 ปีพุ้นน่ะ อันสะเปะสะปะนั่นน่ะ พุ้นกำลังเล่นโลดโผนอิหยังพุ้นล่ะ มักฤทธิ์มักเดชอิหยังพุ้น ฝึกไปเบิดล่ะข้อย มโนมยิทธิเต็มกำลัง เครื่องกำลังข้อยฟาดไปเบิดนั่นแหละ ฝึกกสิณนั่นนี่ข้อยฟาดไปเบิดนั่นแหละ เฮ็ดเบิด ปลุกพระ เอาพระมากำสั่นบึบๆ ข้อยก็เฮ็ด ข้อยทดลองเบิดแล้ว กูก็เฮ็ดได้เบิดซุอย่าง กูคือทุกข์อยู่นอนี่นะ เห็นบ่ล่ะ บัดนี้มาจับจุดอุณาโลม บัดนี้พุ้นละ อ้าว สุขบ่มี ทุกข์บ่มีเด้นี่ นั่น เห็นบ่ มันเป็นอุเบกขา แล้วข้อยบ่ยืนยันกับไผเด้ ข้อยเว้าฟังซื่อๆ ผู้ใดเฮ็ดได้แล้วไปซ้อมเจ้าของเอาเอง ไปสังเกตความคิดเจ้าของ ไปสังเกตความรู้สึกเจ้าของเอาเอง มันบ่คิดฮอดไผเลยเด้ล่ะ มันอยู่จั่งซั้นแหล้ว จิตอยู่ว่างๆ ลำพังนะ โดยบ่ได้ไปคิดถึงสิ่งใดสิ่งหนึ่งเลย ทั้งสัตว์ สิ่งของ วัตถุ และบุคคล พวกเจ้าฝึกไปเรื่อยๆ แล้วพวกเจ้าสิเข้าใจดอกเด้อ ถือว่าได้แล้ว ยังแต่ตากับยายนั่นแหละ ตากับยายนั่นน่ะ ต้องฝึกให้มันได้ มันสิ เบิ่งเด้อบาดนี้ สิเว้าเรื่องของผลพลอยได้จากการจับจุดอุณาโลมหรือการทรงฌาน ผลพลอยได้นี่ คนที่เคยเป็นโรคปวดหัวไมเกรน ปวดหัวหอย ถ้าทรงฌานแบบนี้ได้แค่ 5 นาทีต่อเนื่องกันนะ หายเลย เอาแค่ 5 นาทีในมื้อนั่นแหละ ต่อเนื่องเด้ ช่วงนั้นผมเป็นหลี่นั่งเฮ็ดอยู่ผู้เดียว มันจั่งได้ จั่งบ่อยากไล่ไผ แค่ 5 นาทีต่อเนื่องหายเลย แต่พวกเจ้าวาบๆ อยู่นี่แหละ เย็นๆ อยู่ในกลางหน้าผากพวกเจ้า มันสิซาขึ้นเทิงหัวเด้บาดนี้ มันสิเย็นซึมลึกเข้าไปในกลางสมองเฮาเด้บาดนี้ แล้วพวกเจ้าว่างๆ อยู่จั่งซั้น รักษาประคองไว้อย่าให้มันไปไส เมื่อมันเบิดกำลังมันออกมาของมัน หายเลย ยิ่งผู้เฒ่านั่นน่ะ เจ็บแข้งเจ็บขา เจ็บนั่นเจ็บนี่ ไปนั่นมานี่นะ บัดนี้กำลังของสมาบัติ ฌาน หรืออาการปีติที่เกิดขึ้น อาการปีตินั่นแหละ ถ้ามันซ่านไปทั่วตัวแล้ว เลยเอิ้นว่ากำลังแห่งสมาบัติ บัดนี้ มันสิมีผลรักษาเจ้าของเองให้รอดพ้นจากอันตรายใดๆ ถ้าเฮามีตาดี เฮาสิเห็นมันแผ่ออก แสงนั่นน่ะ เข้าใจบ่ล่ะ เว้าง่ายๆ แต่มันเป็นแสงสีขาววงล้อมเจ้าของเอง 1 วาเจ้าของเด้อ แม่นสิมีไม้ ง่าไม้หล่นมาใส่หัวเฮาปานใดก็ซ่าง ในระหว่างวาหนึ่งของเฮา มันสิพลิกออกเอง นั่นแหละคือผลของสมาบัตินั่น รักษาเฮาเอง แม้นโรคภัยไข้เจ็บที่เป็นหนักๆ จะค่อยๆ ทุเลาลง แม้นความเจ็บปวดก็จะค่อยๆ ทุเลาลงคือกัน แล้วคนที่เป็นโรค บ่ทันได้ถึงขั้นอิหยังรุนแรง ทำไป ทำให้มาก ทำให้บ่อย โรคมันก็หาย หายเอง นี่คือผลพลอยได้ ผลพลอยได้จากการทรงฌาน บัดนี้ อย่าคิดได้ว่าคนเฮา สมมุติว่าปีหน้าสิเป็นโรคเนาะ เฮาทรงฌานไปเรื่อยๆ มันบ่เป็นเลยเด้ บ่เป็นโรคเลย บ่เจ็บบ่ป่วยเด้ เฮ็ดเรื่อยๆ บ่เจ็บบ่ป่วยน่ะ ข้อยทดลองมาแล้ว ข้อยบ่ป่วยจักเทื่อเด้ แต่เกิดนะ ธรรมดาบ่ แต่เกิดมันจำเรื่องราวบ่ได้ ไปถาม ต้องไปถามแม่ บ่ป่วยจักเทื่อ บ่เป็นโรคหยัง มีอยู่เทื่อเดียวตอนที่ว่าไส้ติ่งแตกน่ะ ข้อยทดลอง ทดลองเอาตัวนี้แหละระงับไว้ว่ามันสิปวดบ่ บ่ปวด แต่ว่าร่างกายมันบ่เป็นของเฮาอยู่แล้ว มันบังคับบ่ได้ มันก็เน่าของมันเด้ซั่น มุตตสินเลยเอาไปผ่า ข้อยสิปล่อยมันตายเด้ บ่แม่นเด้ว่าข้อยสิอยู่นั่นน่ะ เฮ็ดจั่งใดมันบ่เจ็บ คนเฮาบ่เจ็บบ่เป็นหยัง บ่ไปรักษาดอก ปวดแข้วก็คือกัน เฮี้ยนเข้า เฮี้ยนเข้าจนว่ากุ้นออกเลย โลนเอาเองเลย ถ้ามันบ่ปวดก็บ่ไปถอนเด้เนาะ อันนี้ก็คือกัน พอแต่อาการมันพับเข้ามา เฮาเข้าเลย หมายถึงเข้าฌาน เข้าแล้วเอาอาการนี่ดึงออกมา ถอยออกมา ลงมาฌานสามบัดนี้ เอาอาการปีติมาเฮ็ด ต้องชำนาญซะก่อนเด้อ เดี๋ยวสิเว้าง่ายๆ เดี๋ยวว่า โอ้ เพิ่นคือง่าย แต่ว่ากูเฮ็ดคือบ่ได้ เขาว่าเด้ เอาไปเฮ็ดมา 20 กว่าปีแล้ว ก็เลยเว้าง่ายๆ นี่ไผฮู้นำเฮาดอกว่าเฮาเฮ็ดหรือว่าเฮ็ดนะ ย่างไปพุ้นย่างไปพี้ ตั้งแต่มันย่างทรงฌานพุ้นเด้นั่นน่ะ เข้าใจว่าล่ะ พวกเจ้าฝึกให้ชำนาญเด้อ คนอยู่นี่เขาเจ้าเป็นเบิดนั่นแหละ ยกเว้นยายหอม ยายหอมบ่เป็น ตั้งแต่ตาสินขี้ย้านผีก็ยังเป็นเนาะ คือเขาฟังธรรมอยู่เดี๋ยวนี้นะ เขาเข้าเบิดเด้นี่ บ่แม่นเข้าเว้ย ทรงเว้ย ถ้าเข้ามันสิบ่รู้เรื่อง มันตัดไปเลยแล้ว บ่มีร่างกาย บ่มีหยังแล้ว อยากให้ตากับยายนั่นน่ะ เอาให้มันได้เด้อ มื้ออื่นมาจังหันอยู่บ่ เดี๋ยวมื้ออื่นข้อยสิไปด่าเอาดอก ทางหูดังเขาแฮงๆ ข้อยสิไปหายเอาดอก อยากให้ได้ ว่าความตายมันบ่มีนิมิตหมายว่า อีกชั่วโมงหนึ่งสิตายเด้ กูจั่งสิฟ้าวมาคิดถึงพุทโธ กูจั่งสิฟ้าวมาทรงฌาน มันบ่แม่นเด้ มันบุบวับบาดเดียวหนึ่งดิ อยากให้ประคองวาระกิจสุดท้าย อย่างต่ำที่สุดทุกคนต้องเป็นพรหมให้ได้ นี่คือสิ่งที่ตกค้าง แต่ว่าจุดหมายแท้เฮาคือต้องการนิพพาน บ่ต้องกลับมาเกิดอีก อันนี้ของตกค้าง เอิ้นว่าผลพลอยได้ในการตกค้างก็ได้ หรือคือเฮาทรงฌานผลพลอยได้ก็คือ มันก็เลยเกิดกลายเป็นสมาธิรักษาโลก เป็นไปเอาเองดอก อันนี้เด้อ นั่นแหละ ซึ่งมันสิมีหลายกว่านั้นอยู่ดอก ในนิมิตต่างๆ ที่มันผ่านพามาให้เฮาสิวางใจจั่งใด ก็วางไว้อุเบกขานั่นแหละ บ่ต้องไปเห็น บ่ต้องไปสนใจมัน แม่นเห็นพระพุทธเจ้าย่างมาก็ซ่าง บ่ต้องไปคิดออก โอ้ย พระพุทธเจ้าเท่านี้ มันจะออกทันทีเด้ บ่ต้องสนใจ มันก็เลยว่าแค่เห็นนี่ แค่เห็น แค่ได้ยิน แค่ได้กลิ่น แค่ได้ลิ้มรส แค่สัมผัสกระทบ รู้สึกแห่งทางแค่กายเท่านั้น ประเภทโยกนะ เฮ็ดอยู่จั่งซั้น เดี๋ยวสักวันพวกเจ้าสิเข้าใจเองดอกนา เอาละ เอา สมาทานซะ สา